달빛 체질 이수익 내 조상은 뜨겁고 부신 태양 체질이 아니었다. 내 조상은 뒤란처럼 아늑하고 조용한 달의 숭배자였다. 그는 달빛 그림자를 밟고 뛰어놀았으며 밝은 달빛 머리에 받아 글을 읽고 자라서는 먼 장터에서 달빛과 더불어 집으로 돌아왔다. 낮은 이 포근한 그리움, 이 크나큰 기쁨과 만나는 힘겨운 과정일 뿐이었다. 일생이 달의 자장 속에 갇히기를 원했던 내 조상의 달빛 체질은 지금 내 몸 안에 피가 되어 돌고 있다. 밤하늘 떠오르는 달만 보면 괜히 가슴이 멍해져서 끝없이 야행의 길을 더듬고 싶은 나는 아, 그것이 모체의 태반처럼 멀리서도 나를 끌고 있다는 생각이 든다. 마치 보이지 않는 인력이 바닷물을 끌듯이 앨범 말씀하십시오.